태양이 수평선 아래로 지면서 하늘을 오렌지색과 핑크색으로 물들일 때, 솔과 선제는 다시 한 번 서로의 친구가 되어 함께 나누는 소박한 순간을 즐겼습니다. 분주한 일상 속에서도 그들의 사랑이 진정 꽃피웠던 것은 바로 이와 같은 저녁이었습니다. 선제는 장난기 넘치는 익살과 전염성 있는 웃음으로 솔의 미소를 잃지 않았다. 평범한 대학 강의에서 그녀의 관심을 끌기 위한 서투른 시도든, 그녀를 웃게 만드는 과장된 몸짓이든, 그는 거부할 수 없는 매력을 가지고 있었다. 그리고 솔은 사랑스러운 변덕과 온화한 성격으로 그의 애정에 동등하게 보답했습니다. 그녀의 재치 있는 농담과 유쾌한 농담은 언제나 선제를 즐겁게 했고, 그녀의 존재감으로 그의 세계를 밝게 비췄습니다. 그들의 소소하고 일상적인 데이트는 웃음과 사랑, 그리고 거부할 수 없는 소속감으로 가득 찬 소중한 순간이 되었습니다. 그들을 둘러싼 위협과 불확실성에도 불구하고 솔과 선제는 두려움이 그들의 행복을 가리는 것을 거부했습니다. 대신 그들은 함께 있다는 단순한 기쁨을 소중히 여기며 뚜렷한 열정으로 매 순간을 포용했습니다. 그러나 그들의 관계가 꽃피우면서, 가족들의 눈에 비친 그들의 사랑의 현실을 직시할 때가 왔다. 그래서 그들은 두근거리는 마음과 얽힌 손을 가지고 리듬의 도약을 하여 사랑하는 사람들에게 그들의 사랑을 드러냈습니다. 선제는 흔들림 없는 의지와 진심으로 솔을 향한 사랑을 거침없이 선언했다. 그의 말은 진실로 들렸으며, 무시할 수 없는 확신을 가지고 있었습니다. 그에게 솔보다 더 큰 아름다움은 없었고, 그녀와 함께 있는 것보다 더 큰 기쁨은 없었다. 그리고 그 순간 그는 교만이나 수치심에 대한 모든 관념을 버리고, 모든 사람이 볼 수 있도록 자신의 마음을 드러냈습니다. 그리고 다시 한 번 무대에 오른 선제의 솔풀한 목소리는 솔을 향한 그의 깊은 사랑을 담아 울려 퍼졌다. 각 음표마다 그는 자신의 마음을 쏟아냈고, 그의 음악은 그들의 사랑에 대한 증거가 되었습니다. 그리고 솔은 눈물을 흘리며 귀를 기울였고, 그녀는 그의 감정의 무게가 그녀를 덮치는 것을 느꼈고, 그들의 연결의 깊이를 재확인했습니다. 그러나 그들의 로맨스가 절정에 달하는 와중에도 불확실성과 희생의 순간이 있었습니다. 솔은 자신의 비밀스러운 비전에 대한 부담을 안고, 씨름하면서 두 사람의 삶을 영원히 바꿔 놓을 선택을 했습니다. 이타적인 사랑의 행동으로 그녀는 자신의 행복을 희생하더라도 선제를 보호하기로 결정했습니다. 그리고 그들이 해변에 함께 서서 속삭이는 고백의 배경이 되는 잔잔한 파도의 파도를 배경으로 솔은 그들의 사랑이 지속될 것임을 알았습니다. 부드러운 말과 진심 어린 약속으로 그들은 어떤 일이 닥쳐도 함께 폭풍을 헤쳐나가겠다고 다짐했습니다. 솔과 선제에게 사랑은 단순한 감정이 아닌 시간과 공간을 초월한 유대였다. 그리고 그들은 알 수 없는 미래에 직면했을 때 손을 잡고 그렇게 했으며, 그들의 마음은 진실만큼이나 시대를 초월한 사랑으로 얽혀 있었습니다. 그리고 그들의 마음은 진심으로 생각하는 경험을 알 수 없고, 그들의 마음이 진심으로 trace하거나, 그들의 마음이 진심으로 시작됩니다.